一辆白色皮卡车在路中央被强力泥石流推着转圈，不远处的房屋、商店、加油站也都遭到滚滚黑色泥石流入侵，民众寻找高处避难。地点在美国新墨西哥州，周六又一波的洪水灾情，当地多个区域居民被迫撤离，道路也紧急关闭。雪上加霜的是，大西洋今年第一个飓风贝罗即将来袭。Earl is now the earliest Category 4 hurricane in the Atlantic Ocean on record. 作为有记录以来史上第一个在六月生成的四级飓风，贝罗现在已经增强到极度危险等级，首当其冲的就是加勒比海的巴贝多、圣文森、圣路西亚等国。From the moment we heard about the hurricane, etc., we start putting the boats on land.飓风比往年提早了4到5周来袭，民众纷纷抢进大卖场囤购各种生活用品，也帮门窗钉上木板。虽然还是大晴天，大家已经严阵以待。Windows are already secure, got all the water and everything secure in the house.贝罗飓风无论是强度还是风速都在24小时内暴增，原因就在于气候变迁，海水温度提高，成为助长飓风威力的温床。Look at that eye that has developed in the last 24 hours. It is clear, it is symmetrical, and it is a sign of an incredibly strong and destructive storm developing. 美国国家飓风中心也连忙呼吁民众应该随时注意气象报告，因为2022年的伊恩飓风就是在一夜之间迅速增强到四级，在美国西南部与佛州夺走了上百条人命。面对贝罗飓风，更不能掉以轻心。TVBS 新闻综合报道。想看最完整的新闻内容，记得下载 TVBS 新闻网 APP。